各位聽眾，歡迎你能夠在到啲來賓喺學見嘅節目。但是我到啲 YouTube 會佢看到我鳥來了，阿仔，歡餐亂。各位聽眾，歡迎你到啲來聽賓喺學見嘅鬼嘅節目。我一隻鬼白白就整鋪掉，然後就這個禮拜，我諗就是佢就係講鬼嘅故事，我知鬼故事真係人聽嘅，所以我會介紹。會介紹人1月3號，我人會去錄鬼嘅故事，到底邊人白嘅位。第一話一台就是講鬼嘅故事，但是人就是人要來聽，要來講，要來看，要來食激，就係嗰邊有土豆嘅激，人就使來參加我人邊咧學見1月3號2015年。邊咧學見慶祝做節目做10年嘅，即個做老作人咪來邊咧 back 嘅啊！即係 KL 人們對來新加坡人們對來日本嘅人們對來啊，唔係日本台灣人們對來啊，所以人特別都對來支持就特別咧，人我俾佢摸底，使謝200幾千，我俾佢200幾千摸個了一時，人特別謝摸啦，冇謝摸啦，邊啊可能白行物件謝掉，你邊啊冇好嘛嗬？你邊啊是無人，特別佢聽到人笑啦，邊啊看個無人嘅，就是講係兄。這個禮拜咧，我來特別嘉賓咧，就是要介紹啦，就是台灣嘅日本囝，歡迎。Hello。了，個大家好。了個有啊，就是嗰邊嘅聲我聽到，但是佢嘅聲是唔是清晰？I think 是日本囝邊啊 I think 是我啦，我就聽到咩？誒 ，come here。冇啦，人你看電視啦。哦，別人看，別人看啊。我是別人個電話手呢個幾隻人嘛是 come here 咯。你話卡嘅咁嚟管？一卡幾剛剛嗎？一卡佢剛剛我吐下。哎呀，哇！先看到你卡網啊，之前啊，日本嘅。OK， แล้วก็我人嘅新交鬼嘅個特別嚟講鬼嘅個水是唔知咩啊？當時看基波子新加坡嘅。基波鬼來了。基波啊！了。基波鬼，咪嚟講鬼告訴佢哋，แล้ว個另外一隻新椒。哇！我個 side effect 啊！小嚇啦，有 side effect 揾啦，小胡椒，歡迎胡椒。大家好，我是新鬼。新鬼嘅 girlfriend Happy 介紹你聽嘅。來看隻 Happy 邊。Hi Happy， Happy 介紹俾聽俾你學見啊，แล้วก็有位 producer 豆嘅，大家好，歡迎豆嘅，預備琴咯，豆嘅。咪猜了啊！豆嘅，豆嘅追到咁又幫我跟。豆嘅，個金配老椒金配，歡迎。大家好。金配，แล้วก็藍歡迎。藍讓1月3號來藍可能 surprise 我唔知係咪個特別 surprise。骨頭。我想象到是路亞啦，那就是路亞，但係唔是路亞咧，我係氣笑。紅包，แล้วก็Skype 合併嘅老椒情之歡迎。大家好。
了個有毛毛菇安尼，大家好，個有咩咩啊？嚇7號啊？7號歡迎，7號咪是新聞。對。 7號本是新聞誒，特別定位住嚟嘅。7號歡迎嚟邊嚟學嘅。thank you。OK，嚟啦，講古嘅故事，即係你禮拜南西部嚟啦，佢講嘅了。係。你睇幾多話？唔再話。見下這禮拜有毛毛菇隻菇冇講啊。係啦，毛毛菇嚟講，毛毛菇學毛毛菇 start。毛毛菇就幫西性，你把佢放西性，這是 Pixie 啊，放西性。放西啊，伊幾個嚟對。嚟 ，OK，嚟，住啊，學善招啊，在善招有幾個數講嘅。嚟，福建講幾個數嚟。OK，這幾個數咧是聽人講有啦，嚇，有 family experience 有啦。啊，再講實到你講，啊，免實到你講嘅啦，講一嚟啦，即係別人講咧，個對嚟講咧，嚟你講。OK，這個數咧發生日久了，還是我無那個5-6歲啊呢。啊。還是我時時咧是大 production 啊邊。哦。都我人嘛，我人規個今日去睡一間厝咯。啊。啲厝嘅 previous owner 是幾 holiday 呢？我是大去大，係唔是？唔是去隻行嘅。你是去？OK，所以厝哈哈，了。啊，了，previous owner 厝是幾間咯。哦，頂到幾間大。啊，你舊款嘅厝啊，伊頭頂有一個樓頂啊，就係樓頂咯。哈，知。啊，伊是 terrace 厝，特別有一個樓頂頭頂嘅，你係樓梯白起樓頂嘅啊。嚇，伊是個嚟燒物件，伊是燒物件，還是有人？啊，伊是真係 small store room 啊。樓頂就是講咧，厝頂樓頂嘅厝下沿板嘅，啊不，你嘅厝下頂面有攤白樓梯起起嘅樓頂啊，樓頂啷是叫呢？attic 啊，嚇。啊，是阿摩是叫 attic 啦。嚇。伊是無，伊唔是成個平常時房間啦，是可能燒物件，可能無，唔是成個房間嘅啦。唔是啊，是就細細嘅即係 store room 啊，你睇嘛。啊，所以我人嘛大邊 for 幾廿年啊，2-3年嘅咯。所以我甲我嘅小妹兩人啦嘛，還是我人無那個細漢，我6歲，我小妹無4歲啊嘛。所以我人大間厝 first 幾廿個月是無事啦。Then after 幾廿個月咧，有淡薄事發生了，我出去搬嘅事。我出去搬啦，然後我出去搬，然後我買咧好像是會 sense 嘅物件嘅了誒。伊去問人哋紅光啊，去吹人家，因為我係無理曬嘛。所以叫我去問紅光啊，去吹紅光。伊講我買佢會 sense 嘅物件，會 sense 做線啊、做網啊，嗰啲即係物件個 more sensitive ของ我誒。所以感覺掉啦，可能就有物件。伊感覺到面，淡薄有物件啦，所以我人。你按照個 continue 水，伊無係講買插伊買水。Because at first 咧，我嘅爸母伊咪是白紅工人，伊是 universal 嘅嘛。OK。所以人無相信即個物件，講哎呀，this is normal，未必人上頭借咩啦。所以人嘛 continue 大咯。所以有一暝哦，我爸做工做病換咧，換轉來嘅哦。都隔日存我媽。甲我小妹3人哦，所以我人嘛困喺咧房間哦，了一到哦，我嘛聽到啦，伊後尾kitchen啊，有人掃塗骹，即係有隻對眼查某人嘅離離嘅掃塗骹安尼聲啊，嘅聲啫。了我嘛無相信，我嘛實是未必後尾厝外口啦，外口人掃咯，所以嘛無理咯。然後等幾 after few nights 啊，然後有迄個聲個啫，有掃嘅聲個啊。然後 the one thing weird is 哦，打到我爸對來房做工嘅時啊，伊個聲無除了。伊聲無除了。特別我爸上出去外口做工咧，個聲 continue 掃了。然後我人嘅厝後尾嗰隻 the passageway leading to kitchen 啊。我有係 beats 啊，我真係 beats 叫咩？福建話 beats。念珠啊？念珠係多喺啲門頭前啊。我諗係門頭前。即係你佛教嘅念珠啦，係啊。
實講安尼啦，我哋係俾 for，即係我哋係 for decoration purpose 啦，學擺水嘅。哦，所以下你啊半暝啊，我哋無開窗啊，無開門啊，依下你唔嘅搖嘅。耶媽耶！我咪聽到伊豬啊，會搖有聲彈嘅哟。我哋厝是 terrace house 呢，四間會聽到嘛。所以我媽媽出去話，下時我哋兩人困覺，我嘛無甲我講啦，唔叫我人嘛哦。我媽媽出去看咯。無風無波行，但邊喺裏面嘅搖啫。耶！所以下時我媽媽無從時講，哎呀，這是 maybe 有淡薄風哦，淡薄細啲窗啊開無冚好勢哦，一啲門嘅一啲有窗啊，風走。伊棚那邊係吹掉可能。所以嘛無理咯，你 OK 啦，你嗱 leave it 安尼咯。Then next few months 咧，我出去搬樹咧而家技術出來哦。哦，即是講頭一檔搬入去，頭一刀出去搬啦，對唔對？是 ，the first year 出去搬，頭一刀出去搬，我出去搬，會出去搬樹啦。所以我人嘛去，下時咧我去搬出去，去 doctor 搬出去哦。所以搬咧我對來是哦，我係回老北停啊。你上normal 搬出去，但係回老北停啦，老哥我學校啊，你係入 hospital 嘅了。所以下時一暝咧，我住厝嘛，我 next day 係去 dentist 看點數老北，伊回老北了嘛。所以下一暝我住厝。老北停唔是老北了。老北停唔是老北了，老北了就慘啊！老北了就慘啊！係老北停。最弊。老北雞，老北雞，老北雞啦。So the night before 去 treat doctor 咧，我係咪會困無嘛？還是11點半暝啊，12點了。你我係咪第一我咪去房間困先嘛？所以我人伊咪一人住喺房間困咯。你don't know why suddenly 伊喊咗喲。伊喊啦，你我媽媽就去房間門咯，專門數路喊。特別下時我人講阿毛啦，我成日常識去學嘅啦。伊講專門數路喊，你我數咪講安怎哦？有一個大波啦，行嚟我房間哦，看到我啦，甲我笑嘅。媽！大波啦，干來頭呢，無身軀嘅。你意思？斯羅文。你講伊面烏烏嘅。只是吉林亞人誒，特別而家假使係唔知係咪是吉林亞漢啊嘛？是講邊哦？講依邊嘅烏烏誒，伊是一個頭咧，伊邊嘅時候你嗰度青青灰又冇嘅，解笑。你我媽媽講哎呀，你亂講話嚇啦，做物件亂講話，就係囡仔驚嘛。特別我媽大細咩，我媽特別唔驚啦。別個人講囡仔硬看啲物件嘅，是唔是？especially 囡仔驚硬看嘅了物件啫嘛，所以我咪疑咯，所以我咪無理咯。了有一道我人大地方間困啊，我人殺人啊，我爸好做多厝嘅，嗰時就覺得無對來嘅所以我嘛大困嘅房間，我人冚條門咯。你甚至你冚條門哦，你甚至有一個大風，我人房間啊，伊門家己開嘅。你感覺啲風啊？你感覺啲風啊？下時我嗰時我唔知嘛，我媽講去冚門，我專數冚門，我媽講門冚無按啊，特別我媽知伊門冚一按咧，特別門佢家己開嘅，所以我咧講風太大嘛，所以嘛流去了，流未停了，我咪去 hospital 講我係唔知咩，我出去唔知有咩 root 了，所以會機會啊，嘢咁所以 after 嘛，阿你好啦，我跟轉嚟厝咯，特別 after 轉嚟厝哦，你我係 family 做下面物件我無順，你知喎。大間厝，你我媽媽8年一人，我問咧有一個人伊從前硬講咪講，哎呀，新厝人厝做下面本無咪順，我攞厝對我去厝每日硬講咯。我攞阿媽媽去對人去每日硬講咯，每我對個了，我厝啊無平安啊，我就無驚看到啲物件個了，所以硬講話啦，誒師傅啊，伊咪來我人嘅厝嚟看咯。所以看long 嘅了，你伊on the spot 甲我媽講啊，你之前要伊甲我媽講哦 ，actually 啦，但我起路厝內邊啦，我看到有幾隻內邊。
你記了咧是吉靈啊嚟，哟，你記了是老人嚟。哟，啊，然後我媽媽問我點算咧？反正伊是外口嘅物件入來到後面，然後叫師傅講咧，這個我唔知啦，特別師傅叫我去找伊 previous owner 問點算啦。哈，所以我媽媽去問伊 previous owner 是吉靈啊咯。哈哈，然後媽媽清楚原來啦 ，actually 啦嗬，伊佢大把搞到講頭頂伊厝嘅樓頂啊，是唔是？哈，伊人吉靈啊，伊人曬嚟祖先頭頂啊。哦，因為做工擺講啊。擺去成日去學曬樣到啲頂面呀。啊，是，你學晒，然後你人搬厝裡是特別人祖先咪搬啫。哦，因為你祖先大下啲厝，大下邊厝邊久啊，你人搬咧人曬厝咪厝啫，祖先係大邊個啫。哦，啊，做工嗰啲咪咁咧，我人冇個在，我人嘅大位啊 ，surrounding area 啊，本是不講嘢，好嚟人等人叫人垃圾啊。哦。Because 你要把我哋厝咧有一個人叫，講人叫人家嘅燒，人嘅 body after 死叫咩啊？哦。cremation。啊 ，cremation 嗰邊啊，嗰邊燒死人嘅啦，叫人家。件事安尼啦。哦。一間店是燒啲物件啦。哦。啊，所以after 嘛，在下你我媽媽妹妹搬厝咯。哦，你講大邊個這裡攞年本啊？大邊攞3年啊？冇啊，大邊有我1年了，我7月半年了，我人搬厝了，妹妹搬。哦，特別你大啲合你8月生你大㗎攞3年，特別你大一間厝㗎啦，大差唔多1年嘅啦。啊，然後你師傅講誒，你妹妹搬厝before 7月半。如果จาก after 7月半搞你無搬厝咧，嗬，有代志 happen 到你 family。哦，有。所以我嘛聽我嘛搬咯。所以我嘛搬，特別我嘛有 follow up，嗰間厝就最大的 next owner 就 new owner 就大嘛。然後就 new owner 本就更加大，我阿婆，伊婆是大把多嘅，已經大把多。然後我嘛每個幾百厝邊啊，每個安怎個叫 new couple new tenant 大有咩事哦？然後咧我你要講嘛講。下日子啊，7月半下時啊，伊寶啊 miscarriage 掉嘅。有 baby 寶去。大嘅做 miscarriage 掉。你嚟本搬出，然後嚟新店咧嚟本搬出，所以 up to now 下件厝本是有坑嘅，搞到你本是坑掉。有幾了？miscarriage 係咩？miscarriage 是已經落去。已經落去啊。拍㗎啦。拍㗎落去嚇。我搞到你嘛。John 啊，伊個佢啊燒啊，伊即個啊，伊人唔是成個人當人個阿嬷，即係入去伊個咧，成個咧阿伯啊。燒 open burning 嘅。啊 ，open air 係 firewood 嘅路就。哦，我不確佢，我不確 open air burning 嘅。其實你講咩啦？Malaysia barbecue。barbecue。真啊臭味嘅啊！我甲你講，你看伊成功啊，揪起來成個蝦呢。哦，美國人講翹蝦味嗬。對唔對？人講蝦味貴啊。唔是蝦味啊，翹蝦味，蝦味是一個福建嘅個 friend，翹蝦味是人講人東槍嘅事啊。你見咱細漢時咁做呢嘛？你叫你翹蝦味。等係超係翹伊啊！係啦，對，我對你看對，你別看對啊，唔使。對誒。你係翹蝦味咯，你有幾了？你是你細漢經驗。我唔捌講嘅吉靈啊係小死人。哦。你講嘅一個物件啦，嗬，係咪？福建講嘅時候。是。嚇，我頂擺我係媽嘅厝啊，嗬。本是安尼款 something 安尼款嘅問題嘅啫。我媽是衰人嘅厝誒。嗰陣時候，伊是老人嘅跋倒咧，了伊袂行咧嘛。了伊是困喺門床安尼款，了我有請一個印尼婆來教伊咯。了教伊吼，了伊倒嘅時啊，伊係嚟西講啊、念經啊、念無教啊，所以伊嘅臭多嘛。按照你西講，你媽八十位啊？你媽八十位還是印尼港人八十位？無，我媽八十位是。OK， 因為伊西講來念經嘅時啊，念無夠咯。嘛變咗成啊，伊嘅迄個靈魂啊，伊成無走嘅了，安尼款都就。了
第七日的时啊，因为是水厝的嘛，所以常常要捡个了伊厝好幸福人都对啊嘛。咱第七日我去捡的时候，迄间厝啦，有我妈的味，真正重的迄个老人的hand啊，那个老人味啊，真正重，是我妈的味啊，真正清楚，because 我妈有抹不大的嘛，然后伊不大的味真正重哦，然后搞到马路啊，迄间厝啊，水袂出的。这个是就是讲啊，甘配咗。甘配哈。那迄间厝哦，还蛮搬入去吼，大啊，无超过2个月，就搬出来。你感觉是可能是你妈大点名买哈，对，我妈啊，无管你是长人、龄人，还是犯人吼，入去不是2个月就出来，入去2个月就出来啊。所以迄间厝吼，无像啊，袂大久的咯。你无想个叫西贡去驾车的啥物啊？唔知哦，有当时啊吼，咱往是安尼款啲猜讲，应该是我妈，但边若是讲是我妈是别个国家。是啦，系啦。国家学的鬼的讲很多好啊，还是咱唔是吹麻烦。对本有当时一鬼啊，别只鬼啦，样啊，做路，像个讲。对路来讲有意思，物件上你妈会现啊，啥物晓？伊会使利用它一种来显路，讲是你妈就啦。对。都你袂使买去食伊个好啦，呀，放带讲走去耍啊。所以有咧吼，像啊有咧厝啊，垃圾就是因为吼，迄个物件人买走去厝嗰个。像啊，那么伊讲嘅附近讲嘅，伊个迄个做生意了都买走嘛，了你安怎请伊嘛买走。对。所以较衰嘅人都带入去嘅那款咯。我讲听大马人讲嘅咧7日嘅啊，做7日嘅啊，哇，但冇相信你做7日嘅本啊。咱福建人是做7啊，49日啊。大你7冇做啦，7冇7。大你7冇都做诶。大7有做，特別7嘅點聲是咧是人對來 for the 買刀來看伊嘅。7是買刀。because 我記得我講句講我媽死嘅時，一啲大嘅時候，有一隻迄個貝亞，唔是貝亞，你 moth 嘅飛蛾。moth 貝就去伊，我會記得 ，because 我細漢我被曉嘛，還是我誤會呢咋？你我看到兩個時，你看你馬路鐵頭咧掂入去對唔對？伊我看啊，你夾頭掂入去，你我看。我只細漢嘅嘛，還是說我看到人點頭時，我就看到一隻個毛背入去伊個坑嘅，你知？你我本冇去想啦，特別我是想，隻毛我想在那看。然後做7嘅時候，我媽做7嘅時候，往到啲厝念經哦。然後我一隻毛背入來喎，到啲一邊，我唔知是拄好係什麼啦，特別我看到毛飛時，我就甲我媽講：阿媽對來啊，阿媽對來，你看。對嘅喎，John 啊，像啊人死啊，我唔知講其他listener有注意到即個物件吼，像啊人死嘅時啊，較濟無理說啦，人哋 before 介日出線時嘛是有念經念幾暝咯，吼。通常迄陣暝啦，吼，攏是會看到即個毛對來，飛，我注意啦，喺呢本有啦咁配，但是看到 dragonfly 啊、butterfly 啊，特別飛蛾較濟，飛蛾是較濟，但我看到臭菇真濟。你知啊？英國中，你若是問英國中啊，伊就甲你講啊。moth 啦 ，butterfly 係咪樣是食咧花嘅物件咧？伊個 nectar。moth 是食 decaying 嘅organic matter，that's why 啊，人死啊，伊花茶若是無數啊，伊 moth 定到錢啊是 moth 對來。對，我冇聽過。特別啊，人嘅禮數啊，個做多包。做7嘅點聲 ，even 我入教所啊，我成日對長人嘅款啊，7嘅暝點聲 ，after 念經下面啦啊，規暝窗啊門個了都袂使鎖，互咧死人會對來，了伊人係古早啦，我媽嘅點聲，我媽講啊，伊人夾米粉啊。
三去涂骹的位啊。啊，对，看伊卡印吼是哦吼。伊卡印的，你会看到，有时你看到卡印，了伊若是暑假，啥物物件，像我妈讲啊，伊一个亲戚伊扫阿片呀，所以迄阿片的摆啥物啊，系去桌顶的位啊。妈妈早去看，伊会摆吗？变去伫 other side 了。哦，你是对来对啦，哦。你来看伊 all 伊 familiar 的物件啥物啊 ，as for the last time 啊。你三婚你有人做过哦？诶，有啊，我听。有啊，这个是正诶。啥物来？三婚都靠卡啊，咱看有人做过。有，你有卡伊呢？我係嚟馬死嘅時候，人有做咯。我嚟馬死嘅時候，你嚟馬甲定住係馬無相嘅啊？無相定住，但係我講佢哋是掛馬係。OK 嚇。我嚟馬死嘅時候，人家了是逼入去房間嗰度，家了逼入去房間，三盤咧逼入去房間嗬，冚開冚個了嗰度。了點先教我嗬，只要人細講我教我講幾點咪對嚟嘛。所以 after 係點先過啊嘛，家了行出來看嗬，是無熱嘅。誒，款嘅咧是無熱嘅嗬，แล้ว像講可能要對嚟啊，嗰是安怎？可能本無對嘅，嗰是安怎？本咪去想我哋濟啊，攞到過去啊嘛，本咪講下個幾樣，嗰是安怎啦？แล้ว過啊一個月嘅時候，去米紅啊，後尾有隻大大嘅米紅啊，呀米嘅煮飯時候，裏面有燒隻了有糊嘅。你米紅內面有燒隻吼，咧迄個燒隻吼有迄個金紙嘅糊啊。特別你要行嘅你米紅，伊是唔是特別要打掉迄個粉狀係？就是奇怪嘅是講，就是講奇怪，伊可能講 maybe skate 掉過 skate 掉。特別我特別聽過啦，講人這個了係幾個人啊，人行路啊，冇搭好開哦。像是像 floating 啊，你看浮了，你特別冰啊，咁佢兩個家族啊，即係你唔講特別俾做。啊，都你細聲，日本囝你就細聲。係啊。當時講是咁背肯冰人家做啊物件。誒，無即細講叫你做，你唔敢做咩？你唔愛做。係啦。細講叫你做，你咪是照做。誒啊！我咪叫即個嘅報紙嚟講。啊，嘅報紙。啊。嘅報紙OK， 我 start from 我講無啲行人嘅物件先啦。好笑嘅啦，唔是即係鬼嘅。我係 grandfather 伊過身了，我人嘛cremate 伊咯，我嘛燒咯。對。又去燒了，我人放大。你講。然後一個我講，我放大然後一個佛廟咯，叫做金獨山咯。OK， 所以我人特登去拜咧，特別伊古早伊古地咧是只屬個只紅菇嘅嘛，所以我人去拜咯。我去拜咧。By the way，攏愛拜紅菇，好我咩使哈？感謝。了。所以我人去拜紅菇了，拜了，我人拜了就拜到去冰咯，拜到去冰了，我人就大話口等咯，等了差唔多了，去拔杯啊 OK 了，我人就去撬咯，撬嘅時候我撬幾嘢。我就看咧紅菇，做咩事啊？紅菇出去，出去食。我就奇怪咯，嚇你有一條，我就叫我媽來看咯，是唔是那個出去食嗰？伊就講是咯，伊面所青魚，我媽面所青魚，喂個個時喂個所講以嚟。然後到尾我撬了，到外口嗰時聽到那邊有那個有。唔驚走嚟走去嘅時候就係喎，所以我哋自己看，哎呀，是鳥出來走嚟頭。哎呦嚇！誒鳥出嚟架啊，鳥出嚟架紅菇啊！是咯，呢個頭隻咯，特別 because 我哋小時是因為我係講我 after 伊過身過後啦，我就迄款冇刺激嘅物件啦。所謂講過身過後啦，伊頭一年就是咧，伊7月半就是我哋去拜嘅嘛。所以我7月半去拜嘅時候 ，before the day before， 2 days before， 我所做夢。哦。然後我做夢就我講，
我講到請個規身軀水水嘅款，然後伊就甲我講，伊甲我講，我食白骨茶。哦，你講福建話啊？伊是講潮州話，但比較福建腔嘅潮州話咯。所以講我係食白骨茶，然後迄時我顧較感動啦，伊是甲我講哦，你阿兜你安怎，你熟達啦，你because 伊知我安怎嘛，所以伊講你第一要緊是你咪後悔你行過路咯。所以迄時我真感動咯，特別第一尾一句是講我係食白骨茶咯。你是幾歲啊？是？迄時我 university 了，差唔多就大漢了嚇。好大漢了。所以第二早起我就甲我father講，我father講 OK，伊去買咯。然後迄個佛標，因為是佛標嘛，你講袂使食錯誒。把我father就制嘅咯，制把佢支持咯。你第二名是你講對，你白叫白骨茶啦，我食死白骨茶。Tapi since then lah, every year lah, for at least 3 or 4 years 嘅話啦 ，every year 我 family 咧，特掉一間房掉嘅。So from 我歸後就是我 father 伊度伊係食福建茶。哇！你講到我是拍袂到，跟住啊。Then after that 我係小弟，然後後尾有你小弟是 order 未？你小弟 order 未？隔你小弟 order 未？福建麵。我是甲你講哦。แล้วที่你無夠好笑個，幾好笑一年哦，我人隔了幫，我 family 隔了人無幫掉你知哦，所以我就奇怪咯，我就講伊可能做先了啦，就無怪食了啦，所以我人 normal 咯煮芥菜過去，แล้ว去擺咯，去擺แล้ว哦，過後擺แล้ว調แล้ว個寶貝冇寶掉晒喎。他咪看安怎寶貝哦？寶貝哦。啊？你講寶貝啦？我寶貝安怎寶袂掉成貝。哦。我就刺激咯，我就問咯，喊做咩事？有人有幫掉，然後我uncle就走過來，伊就講，哎呀死咯！我去幾日我幫掉，我上古是有人幫了，我無甲有人講。哦。想無通食，伊愛食物件。無通食咯。然後我講迄時，佢講愛食，佢較奇怪嘅物件，伊講愛上海年糕啊！哎喲，計，來，上海嘅地龜。哦，所以伊是鹹嘅，所以上海年糕哦，伊是一地啊，那個係款 Korean 嘅迄個年糕嘅款嘅，然後人家來煮也差啦，差鹹嚇。啊，所以發到尾做我係安哥幾嘢，然後幾後咧，我發到度結拜咯，呢度教我係講咯啊，安尼款啦，我媽就去類神主牌啊，神主牌，去拜學老隻咯，然後我爸一拜幾後咧，伊一掛隻到聖杯度馬上就講 OK 啦，叫啦，然後行到走咯，然後第二節就拜咯。我未你看阿吉布茲，你講你聖杯啊，我唔是拜人講人啊，唔是拜無拜佛教，我是 Christian 啊，這樣大漢。我未你聖杯啊，你去，你去拜你講啊嚇，你聖杯是你要拜做聖杯啊，你是問蝦米物件？你 OK 你滿意哦，你 OK 哦 ，satisfy 你看了。食飽未啊？你看咯。哦，你問蝦米物件是一啲啲。我看伊食，伊有食飽爾。是咯，我人是嘅 ，because 伊是佛教廟嘛，人無迄個 actual 迄個藥茶做嘅杯嘛，所以大利鏡。頭大利鏡過嚟。哦，袂使係佛教杯啊，其實是。佛教其實是冇，是 Taoist 嘛都有嘅。哦。特別好，特別拜嘛是用大利鏡呢，跟阿拜人講到用嚟聖杯嘛。because 我嚟媽嚟講唔是接教嘅嘛，所以我無接教。特別我若是校下面啊，我嘛煮下面了互我爸用香拜下面啊，了我人等啊個一點鐘嘅呢，
แล้วว่า人家己啊，我嘛是有捌跋杯嘅。哦，แล้ว我冇跋杯，我跋杯。你嘅杯是安怎跋啊？我未曉咯，即聖杯是攞你開起來啊？你都攞大驚嘛，搖起來嘛，你跋倒嘅時都看啦。伊講花，安這是誰聖嘅？所以一嚟講，一嚟花是聖杯咯，แล้ว攞嚟花係是攞嚟講都唔是咯。你叫咩襟杯啊？超杯。超杯嘅是冇杯啊。啊，對。內江嘅是聖杯。不，攞嚟講攞嚟花就唔是就冇杯咯。即係講即係花係，按照攞嚟講攞嚟花。啊，即係講即係花。攞嚟達哩嘛，John，攞嚟達哩上邊都是 disagree，แล้ว一嚟講一嚟花就是 agree。哦，所以你俾聖杯嚟講，你就俾一嚟講一嚟花。對。Yes。哦，誒，你會記啊襟配，你會記咱去咧即係食暗嘅呀，你。我再講佢哋暗嘅事。叫王爺，你記我去拔杯哦。落嘅。會記，你日嚟落後，你個係啲你都未看是唔是？你會簽埋事。哈，會記，你是，然後去 video 唔知走到落去啊 video。除到對哦，唔對哦。我去，咱去check，有時去拔杯嘛，你我都唔知人家杯，人佢叫我掂嘅，我都唔知人家掂本啊。你嗰記有四百大你嘅杯，大你茶嘛，係三張櫃子大粒呢。對，成個油脂呢。我唔知杯過嚟。應嘅時我去向韓嗰度調嘅 video。OK， 咧就會講，你 OK，so 你每看你 OK 啦，講只把袂有滿意哦，然後咧看伊講 yes or no 啦，係對。OK。我甲你講啊，你拜一個啊，成日拜阿公阿媽阿咪安尼款嘅啦。你若是講拜伊嘅時啊，你無拜着伊袂死是屬家食嘅物件，吼，你是永遠跋袂着杯嘅，甲你講。哦。Another thing 我會講哦 ，because 我是我阿公嘅 favorite 嘛，所以我按做播啊，我 usually 我按做播本是播掉聖杯。哦。特別哦，我 family 哦，伊人無相信你，你知哦。所以大擺我去播講，我抽時我家己落播。你講西洋語啊？特別只刺激就是我按做播啦，我 for example 伊人講伊人無相信我對伊播3刀、播5刀、播7刀半好，本是聖杯嘅。哦。小滷啊，因為出邊我開始甲你講呢，緊食物件，上個話呢不到是真緊食嘅。我講一隻歌數啊，我甲你講。呀，你講，我看你講只煮嘅，我看你講。你講是唔是正玩真正正搞歹死就搞佚佗嘅咧嚇？我係講啊，我聽我嘅 father 講啦，that means 去大咧，我係講到真正鹹嘅。所以教我即大嘅時，我係講到真正鹹妙嘅。我古早細漢我有bully 我係講嘅。燒開了還是？我做bully啦，我細漢我去試3-4回番啦，我教我講伊，你知哦，我教我講伊了，我夾不到，我介意佢成副夾得白白，然後我發得走過來嘈啊哦，因為發得命話，我講嚟講，不要去可以伊出邊，哦，你要個出邊嘅咯。Because 我是 the only 大伯孫。I was the only 大伯孫解大嘅嘛。我顧住你 cousin 會是大伯啦，特別伊大話口嘛，所以我 the only 大伯孫解大咯。超別哦！一個等陣阿金林林幾個數？林你幾個數嚟？我冇咪幾個數啊，因為我只驚啲。林，安怎你無講你公司嘅卡巴？你個知啊？你知啊？嚟講，佢都掂啊！嚟講，佢都掂。你公司多得嚟？你公司多得嚟？你講你公司就對啦，你講你公司 before renovate 去試你卡巴誒？嗱，特別我唔知，我唔敢聽人講嘅事，我走嘅。嚟講。毛毛哥人哋丟嘅。咩數？
我是聽你佢哪會講過啊？佢哋啱係隔了講咩啊？對，因為人講咩嘛。แล้ว伊是有甲我講過，特特咩本拄着誒，แล้ว拄個時啲。哦，食啊！食阿角啊！成家咁配嘅，係好咯，咁唔是咁配，成家係青子嘅，即係隔咪是。青子啊，你講嘅定住我驚啊？定住你講嘅你隔地址刀看到呀，我驚。一堆來嚇，伊講你想嘅人堆來。驚我驚，迄隻咩？隻唔是隻香。你講啊，正真咧，我講驚人太驚你。少。Because 你比未出來那個，伊告訴只好，我不當要頭睇我做鬼告訴事啊，寫鬼告訴事。會比娃娃？咪管你，伊咪聽，所以冇通寫。好啦 ，maybe I see 是都係聽咯。好數浪嘅咧，現時嘅。冇啦，我衝第來，真久冇來啊。伊冇影嘛？嗰陣啊，伊即係伊12個要出錢啊，伊要 book 嘛。我12個月我講，我叫伊來賣尺嘛，伊個邊個啦，伊使簽名互人嘛。叫伊來嘛，但伊唔愛你來講我要 event。伊有來無？咪關你，是講，人咪講。我12。哦，咁配買安尼 crush 啦。伊講伊特擺伊本無出，伊特擺伊無出現嘅情節，我甲你講。我特擺往邊兩個 gathering 叫伊本無出現嘅。你特登叫伊嗬，伊特登講要 event 啦，伊無影啦，特別有無影啦，伊無影啦。生意做大了嘛。特別我講聽，伊到時人來時候，人未聽，為我較濟來講，後人把隻伊個啥何時來，是件解講啦。我做咩事都冇來。我有叫伊，迄陣時我有叫伊，我有甲伊講。伊個3號啊？哎呦神哦！伊講哎呦我唔知有影哦，我看啦。伊個3號是吼。嚇！哦，伊有影嘅啦，伊甲我講嘅啦，我叫講你睇未赤嘛，叫來咯，睇未赤咪來咯。OK 啦，咱咪講嘢啊，咪講芒果八隻龜，咪講一隻。了是。收法啊！了 OK，個別人啊，咁配，最近。我講咧，係嘛？哦，你媽掉。我小氣啊！哈，就是諗。我家己有看過一擺。哈，喲。應該Gurney Plaza 啊未喂，Gurney 暫時。Gertrude。Gurney Tut。baru Gurney Platut。Gurney Platut。lalu 起好嘅是伊嘅邊仔阿啲 apartment 阿未起好嘅嘛。哦。Then after that，我花車過咗，暫時應該是baru花車無久呢，baru pas呢。Then 我就看到方向像是有一個人安尼走，像 Superman 嘅白去一關那邊。แล้ว伊嘅 speed 咧是比 normal 嘅人安尼。成個 fast forward 咧嗬。真係緊嘅。即係 fast forward，但是嗰陣看電視機 fast forward 咧，咧嗬。真係緊嘅。咦？到底得嗰啲 plaza building 還是你condo 嘅 building？你 condo building。哦。baru 起了嘅。嗰啲都係邊啊 ？condo 是 silver tooth 咗。啊 ？silver tooth 咗。唔是，尊 Gurney Plaza 嘅嘢嘅，Gurney Tut 嘅嘢。到底係你Gurney Plaza，哦，但係是你 Tut Hotel 嘅係你一間啊？唔是，John Tut Hotel 是 the other side of Gurney Drive。哦，I see 你嗰邊，我係 Sunrise 嗰邊嘅，我 Sunrise 嗰邊嘅。哦 ，Sunrise 嗰邊啦。哦，你看到你白啊？我食嘅。咦，我諗咩啊？好先。你看到嘅是，伊是大，伊是成個人嘅 size，是較大嘅人嘅。
人的使说就是像个人的使安尼款的，伊头安尼只紧紧安尼白起去，然后免野线免野咪安尼款白流顶哦。你看到是安尼，只看到都无去啊，是安怎你看到？只病啊，是唔？我看到了，是我就咪看了，就走啊。哦，就，誒，我問你，真係你幾寶貴嘅物件？你蝦掉下定到時？應該是我7歲8歲時就蝦掉。嚇，安怎講話？暫時我去香港，然香港暫時有一個 case 真係奇怪嘅，就是講伊阿你 railway station 那邊嘅。伊是講阿你波沙入面咯，suddenly 伊囡仔佚佗啦，紅險有一個物件會笑嘅。所以我就是因為安尼冇過後我就實驚咯。哦，你還是去到就驚貴嘅物件啦。你感覺你家己會感覺到貴嘅物件係咪哦？啊？你有拉薩到你家己會感覺到貴嘅物件係咪？好彩是冇啦，到暫時是冇啦。特別之前我聽邊咧福建聽下你有鬼嘅故事，我唔敢聽啊。你 skip 你鬼故事㗎啦？有一集我唔敢聽，有一集嘅事我唔敢聽，期待啦啦，我遲我明家己嚇家己安尼款啊。今日即係我唔是昨昏我包括看到一個 article 用 scientifically prove 啊，講佢哋感覺到講成有鬼有邊有人徛掉，後尾又徛掉，然後佢哋用 scientifically prove 講你頭腦安怎會 create 佢哋 sensation 嘅，我成日都英國中咯。因為 test 咪就係講你腦到一 portion 會做你 feel 到成個講有鬼呢啊。因為我嘅腦我只搞 imagination，我只攞我個字。哦，笑哦，咱你那是聽鬼故事，你那是到時是食請時你去哦。有啊。OK， 這個話哈。OK。這個話，然後我講到部嘅 imagination 物件，好你鬼咪驚。冇定卡。我唔敢對邊個咯。哦，我冇對啦，嚟講我做隻大學校咯，我睡學校嘛。唔係，我唔敢大學校。你真係叫，但係我講聽啦，都好是 Christmas New Year's Eve 啊，這人這車嘛，問對啊，嚟我嚟學校，我是冇拍算困嘅啦，我是就啲學校嚟拍曲啊，做隻幕呢咯，個英國中個 BB 娃娃。哦，使。你是英國中，講唔對，冇莫白。冇莫白。嚇，你嚟。可能將你英國中入會對哪個？係啦，我諗你嚟我學校做。咗呢個 mega 嘟咪啊嚇，好勁嚇。哎呀，我唔知我讀到一件喎，等我隨看。我讀到一件你知哦，咁配我同你講哦。我知啊。伊差唔多我都食車有嘢啦。對面那邊啊，咩阿 no aroma 係什麼 Mona aroma？ 嘟媽。都阿嘟媽，唔知有幾啊？聽過。哦，知啊。我唔要緊啦，冇白到做講做隻看鬼嘛，做隻看都冇咁留咗啊。嘟阿咪媽。阿嘟媽。哦，嘟羅媽。OK。安怎個當人戲嘅？OK，你睇你個真嘅，個就是即係你福建鬼告訴 Happy 有看鬼告訴講過 Happy。福建嘅 Happy 啊，嚇 ，Happy 冇有呢隻故事講嘅，特別我有一個啦，嚇，你講，嘅特別即個 happen 即個發生係大我嘅 hometown BM 啊，多數卡嘅，還是我本日時下那只是我嘛教我人講嘅啊，伊還是咧少大波多我嘅數目，所以嘛大邊咧我做我阿媽嘅厝嗰度多數卡，所以。阿能夠係 on that time 是7月半門，所以7月半再啦話靠幾多人一人拜7月半嘅了嘛，是唔是？所以燒嘅物件嘅了，人借嘅了幾路邊你看你借你抓嘅了。阿搭子實燒咧，無人殺，唔是無獨孤。然後我嘛獨孤殺，還是無咪相信嘅物件咯。
還是 before 一掉你水柱實啊，即個 Bodixon 嘅是。唔是，這是大嘢阿媽厝嘅，大邊咧。啊，那無一直經驗對你 Bodixon 嘅時候，較相信啊。唔是 Bodixon 啊，冇啦，這是 before 做 Bodixon。係啦，我是講 after Bodixon experience 一個。啊，是，after 你 Bodixon experience 冇個相信這物件。所以 OK，back to 你邊咧物件。所以嘛，你介大把多啲嘛。所以一暝困咯，我困幾百億啦，我冇真兩歲呢。所以我困幾百億嘛，所以一暝哦，伊未困就巴肚爾疼。伊巴肚真正疼，上伊驚愛出來安尼就。哦。我嘛開目睭哦，我嘛講別你開目睭時啦，又看到3-4隻龜。喲。毛啊，頭毛長長嘅，頭毛深深嘅。喲。伊衫個穿個破破嘅衫，白色嘅破破嘅衫。左邊3-4隻牛嘅卡。喲。啊，牛嘅卡就，還是牛嘅卡是咧，我買巴肚真正疼。哦。所以我嘛爭我嘛 resist 咯，爭我，這樣走安尼咯。啊，你啦無做了，然後就 next day 咧嘛，在咧學，我媽個我係義工咯。哦，義工嚇。啊，因為伊是上線這物件嘛，你我媽去看人講咯。然後嘛講，人講師傅講，咪講我嘛，伊出去外口其實啊，伊搭了垃圾嘛。哦，立到你拜嗰鬼物。啊，咪別講我嘛，未必無看頭殼見咯，伊立到我哋燒物件嘅了啊，我立到人嘅物件嘅，所以假日來對厝啊。哦，拖掉真係。所以咧，伊師傅嘛，可以淡薄唔知咪啦，可以寫咪鬼啦。嚇，maybe 人講好嘅嘴。嘛無數咯。你冇相信咯 ？After 你 experience 都冇相信過。伊本冇相信過，伊 after 家己 experience 大，Bodixon 保都個相信。哦。啊。哇。這樣看咯。誒，我個7號對嚟未啊？啊，7號對嚟啊嚇，7號你告訴你嚟講者。啊，睇到。阿小羅貴那嚟告訴啊，都我唔知得你。你先頭講嘅，講啦講。OK，好似。Hello， 聽到。Hello， 聽到。你講。聽到啊 ，OK。few months ago，嗰時我是到台灣嗰邊去旅行，然後去一個嗰邊係是台北啦，嗰邊然後去下啲舊嘅一種嘅 hotel 啦。所以嗰陣時，actually 我係加一班嘅 group 嘅人去嗰邊嘅，然後是安排然後去酒店咯，或者間咯。我第一慘嘅我是去第4樓，第4樓第尾第講都係勁咗。喲！啊，特別我知佢哋 lobby actually leading up the way all to 佢哋 floor 是真正刺激嘅 ，because 伊真正古型嘅。哦。加樓是真正 antique，然後伊坐到頂加了，搞伊唔是 wooden 嘅，無沙發嘅。哦。佢哋講咧其實我一個白點啊！一陣時我冇感覺下面物件啦，特別我一個紅險喎，如果接住學表是叫做卡妹仔。哦，角仔嚇。啊，啲卡妹仔啊，我哋叫做咩？學表咩啊？有見無人冇大人聽嘅。有台灣人聽，但因為你看名係咩名？伊個學表。喺學店我冇注意 ，because 我未有睇到人哋。阿莫西個，你不要睇到人哋，特別你意思阿莫話你是講合併學校啦。特別到啲台北有呀，台北啊。台北 outskirt， 唔是台北內面 outskirt。伊是專門是成個掉啲人去是要去大伊 ，because 是真舊嘅學校是啊。冇意思 ，actually 我係去過嚟 stop 嘅，because 我係去5日嘛，所以冇上自己冇上 stop， 特別合併是，我係講是一種 antique 了正 budget 嘅學校啦。OK。然後第慘嘅，because 依間嘅坐樓嗬，依間有一個 lift 嘅。哦。坐 lift 了，啊是 emergency 哦，我看 emergency door 下底啊，不是被走嘅。所以其他平時一直騎時咧，我特別刺激淡薄，because 我上期係你告訴佢啦嘛。
邊咧學嘅嚟告訴我，hotel 嚟告訴我。夠計呢？因為我發低咗。影響咁多。就成功啊！邊咧學嘅幾個數就成功。OK， 你可以喺你 hotel 裏面design 真正嗰啲咯。嗰啲咩事咯 ？Because he 攞嚟連層，頭整咧我是真正大嘅電視機 ，OK？ แล้วรู้攞嚟連層哦，頭整嗰隻嚟 small 嘅，只係寫 Japanese style 嘅 room 嗰度。Japanese style。其中你看伊 Japanese tatami room 成咗。哦。配頭整嗰隻連層嘅，看呢度。哦。แล้วก็จะถังแล้วอ่ำเลย所以佢哋如果我諗佢哋房間是內人做嘅嘛所以冇用嘅地勢凌晨啊喺地勢嘅凌晨是依隻係 small room 嘅個呢可能格格可能 especially for 依家嘅啦so after that 我諗去take turns to 我都講啊去整 A 哦整 A 過後時我嗰時咁緊嘅，呢部時如果喺整 A 裏面時哦，依隻 A 就係喺你 bathroom 啊，真隻 A，你關你冷接起，你講頭。OK， 依是 shower 啦。係 shower room 嚟嚇，第一個呢就是講依有時我如果是我第一個呢嘛，對冇？然後我發現到依有時有淡薄聲大下咧。就講係你 wall 啦 ，towards the outside 啊，應該你在下邊是冇房間嘅嗰種。哦，你是冇間嘅啦。然後有時你整 A 掉，後你聽到邊一聲突。咦，角嘅那聲。角，迄角唔是真正大啦，特別是成個拍到頂方嘅。maybe 是最擺嘅 water pressure，maybe 是。特別遲基本啦。你寫頭毛，今日朝時冇吉，就佢咪朝時隻人嘅變到你啲頭整嘅咧。冇，到時我驚啲啦。特別我如果台灣係 A 大啊，咁樣大係你佛經嘅大啊嘛，對冇？要 Buddhism 要持之隔咧，你開多聲啊，講佛經講出來。開多聲聲咩？依電台電台，然後講嘅你個暗閃就冇咯，對冇？持之係咩物件誒？持之係咩？這出名喺台灣嘅 Buddhist organisation 嘅。OK。然後我哥是學校等我咯，伊是真正誠敢嘅人啦，冇半項嘅。所以我是出來了，伊是平時哦。然後我咁樣換衫，然後我看我 Facebook 啫，我 online 啫啦。我翕小影我看伊房間有淡薄 antique， 有淡薄水，有淡薄刺激咯。OK。你個在即係聽眾叫雲吞咪掉。如果我是解 friend 到 Facebook 嘅。The moment 我放下你小影嘅時，雲吞妹我後面嘅就係。Yeah，咩啦咩？咁講。Ghost 啊。Yeah。因為我講笑嘅。你講呀？講冇笑嘅個。講 OK， you are so lucky。特別有咁多刺激，because 我暗暝時我 when 我係冚去困嘅時啦 ，OK， 然後我係喺 corridor leading from 係門去係normally hotel design 是真簡單嘅，你門你邊啊 either left or right 是你 bathroom， 嗰啲其實都是你面窗嘛，對。然後佢是開嘅時可以到 corridor 位咯 ，OK。暗暝時我可能困時我知啊，咁特別遲啲時講係你地曬房間頭前嘅暗未哦，你自己變成嗰陣有人喺困掉嘅嘛，所以我個妹你妹咗，你係你妹哦，你妹暗那個就是向咗我強咗我困嘅位。哎呀，OK， 青子你放嗰個無秒喺後，我哋聽到咚咚咚啊，是唔是嚕？唔是哇 ，sorry， 金配啊 ，sorry， 哇，唔是哇，金配，我入走啦，秒掉起呢 phone， OK，
你我成日 imagine 你 floor plan 啊，但是你行入去嘅時，你房間是安怎？你叫你一每就行入去，伊倒手邊只邊是在間哦，你 describe 下。OK， 接來，伊每接來 ，OK， 然後 on your 你 left side， 你倒手邊是係按佢講係 bathroom 咯 ，OK， 然後你頭前是攞嚟面層咯 ，separate 咯面層咯 ，OK， 攞嚟講，然後 on further down。是你去你面層頭前是都是有係你電視機啊嘛，對。伊面層是向到一位，伊面層是向 left， 你行入去是面層到正手邊，還是倒手邊？面層是大正手邊。OK， 然後倒手邊是電視機啊。對，電視機咧，電視機邊有另外一個房間，細細嘢成啊，伊是一個 triangle shape， 佢即條啲 build on the corner of 係你房間。OK。然後內面榻榻米，然後成個一個有一個面層到內面咯 ，especially 第三個人愛彈啦，特別我冇錯別困啦。係，所以你是行過電視機啊，一個入門去係榻榻米 room 還是 before 去電視機時對？before 電視機，哦，所以我係面層。你面層是我在你面層是在間嘅對面咧，入面是對。你行倒手邊是在間了，是在倒手邊行啦，是就是咧榻榻米 room 嘅 entrance， 然後正手邊就是你面層，然後倒手邊電視機了個你個面層啦，嚇對。OK， 所以榻榻米 room 是向外邊嘅咯，特別是向外邊嘅。向外邊咧，向 exactly 我嘅面層。你向掉看有窗啊邊哦？依下都有窗啊本嚟。榻榻米 room 有窗啊啦，但係你看是看榻榻米 room 有啊。但係你剪隻暗。你冇成日講看到有人坐起來上面一度啲房間嘅。到時我見一見嘅。嗰啲以前講我困嘅事啦，是講冇感覺下面特別有可能應該是嚇到自己啦，我感覺。因為佢 after that 個禮拜我是點講啊？叫 flu。你自己真驚到。夠嗰啲嘢嘛，特別佢哋講咧，會是講個這本是人automatically 本是得部刺激嘅啦，我感覺。係啦。我問即係幾部機啊？幾部機？幾部機？你講咪幾個講，但係你講趣味嘅，你講啊嘛。驚講。驚呀！我講一個我自己親身嘅經驗啦。我嗰時我 from KL 我去 BM 去找一個朋友咯。OK，so 去自己本好衰嘅啦。我甲我幾兩個 friend 去 BM 嘅時候，我是坐 train 去嘅。所以開車 KTM 啊 KTM 啊。開車對。所以我是坐 train 哦，我 first one key train 嘅時候，我頭一朋友 A 依度多頭前咯，然後 B 度多中，然後我第尾咯，所以行 key 回車嘅時候，我一 key 嘅時，在你嘣一聲，我 B 所噴機哦。然後我看者哦，一撥落去你坑啊，回車加迄個。Oh my god! Get me 啊！伊個 friend 頭一個 first one A， 那 Mr A 橋到啲頭前誒，然後 Mr B 嚟住，冇拔到落嚟 between the platform 加伊個火車嘅 gap 啊！哎呦，好險哦！然後 after that 我哋就落坡地咯，然後我哋落坡地嘅時候，喂，迄個。係咪落坡地？你直頭冇插嘢，人就落坡啊！冇啦，after 我哋回去來了，去個邊靚了，然後我哋落坡地咯。我等陣我問你，伊去坡到落去是幾人落去，是干那卡一隻落去呢？幾隻卡落去，插落去。就香哦。香啊！特別迄時，只好水咯，我去嘅時，所以頭at the start 就是伊個火車喺邊度嚟拔刀咯。都去到坡地我人阿妹嘅時，伊個拔刀啊，了伊指條卡。所以到尾我 friend 在我人去伊厝嘛，所以我人去 from 坡地去 BM 咯。所以去 on the way 去嘅時候，所以我人經過一個UG bar。所以我人我 friend 換車 ，so from 坡地去 BM， 然後經過 UG bar， 坡地是北海邊哦，你直接回車嗎？坡地就上邊。哦，就上 OK。
所以我人落架 Georgetown 咧，我係 friend 仔嘛。所以我人經過油紙巴嘅時哦，所以本地是無事嘅，所以我係 friend 純粹人滑車咯，車頭頂有5個人咯，到5個人，所以我跟我嘅朋友坐到後尾，然後佢一個朋友坐到頭前，然後佢一個朋友滑車咯。所以頭前佢嘅朋友咧，你唔是講5個人咩？5個人啊！你5個人後尾擼嘅你朋友坐到啲，哦擼嘅2你朋友坐到啲後尾，坐到後尾位，然後然後頭前一個滑車，然後佢一個是 from Perak 來本坐咯。所以佢 Perak 來嘅迄個哦是一點。我人同人講白母啊！哦，會看鬼啊！冇白啊，抌敗啊！抌敗什麼意思？就是講佢講話真跌安尼款呢。哦，真阿莫跌。所以人行過迄個油紙巴的時候講，誒，總是這邊這條路安尼暗嘅，一直講了哦。我suddenly哦，伊邊啊哦，suddenly起昏啊。started to fog up 啊！伊會驚，會出伊只無去啊！伊驚。唔是，外口 start 起 fog 你知哦。So on normal circumstance, I mean, 你平常時你是當然是一樣 normal 嘅物件嘛。特別伊安尼款嘅情形，一直講呢，伊度 start 起了。So แล้ว我頭前迄個滑車朋友哦，伊上年轉過來講，誒。即條路那個路行路那個路無識嘅款，你知？然後我想講，哎呦死啊！我係咪啊？浪到磨線了，拄到磨線了。磨線磨線是頭空嘅人啊！磨線。磨線就是講迄款鬼啊，路拄到啊，路滑車亂咗行，路行，路不行別搞嘅。螺線啊！螺線係叫做磨線啊 ，I think is 磨線啦。磨線 ，OK， 我是叫螺線。螺線是螺線啦，螺幾耐螺線啊？哦，螺線咧做你棒棒去啦，係嘛？是唔是？你唱到螺線咧是做你碰見嚇你啊？啊，對，那個唔知冚人，那個是日本留意講唱到螺線了，就幫多落邊幫住嘅啊！So anyway， แล้วว่า人三天掉尾嘛，所以中迄天哦是看會到嘅。哦，你講我唔是拔刀路頭卡啦，意思你是唔是拔刀路頭卡一天？唔是拔刀度，唔是 A 是拔刀頭卡是 B 嘛，所以 A 咯 A 是中嘛，一個3嘛，我人落天夾背嘛，所以A 度講伊實看到哦。一邊啊，那個有人徛咧，有人徛到，我反正就係。到底嗰邊啊？行路邊嗰邊。我就外邊行路邊那個人徛了，我反正。所以，攏啲換掉個啦，攏冇 stop 啦，攏 still 啲 drive 掉啦，still 啲行掉車。drive 掉個啊。就那個電話 vibrate， 我個聽到啊。vibrate 聲哇！來講，我聽聽。So anyway。แล้ว我人就 start panic แล้ว咯 start panic แล้วA กู start 流白油เลย無端端 start 流白油แล้ว after that 就伊流白油是成個烤啊，係咪？伊點嘢冇講話，直接烤啊？伊就是流白油咯，伊無烤，伊無下面，伊就是點咁樣咯，流白油，咁樣流，แล้วของแคมป์มอ邊啊我嚟一頂摩托，我人 right hand side 一頂摩托。所以迄頂摩托我就看伊後尾，伊那個後尾有人笑你知哦。迄頂摩托我看無到伊人嘅面，看無到下面，是看到伊人安尼滑掉，然後看到後尾有人笑咯。所以我就暗心者咯，我想講哦後尾有頂車，所以伊笑了摩托，所以 that's why I mean 伊這裡唔是lost road 嚟啦。哦，個人所以咪行所以我咪行咯，行了我。迄個摩托上呢槍你知，所以多人嚟頭前，那個斜路安尼反落啊。แล้วอีคิดว่า人頭前แล้ว我就 turn around， when 我 turn around 嘅時候，我就看後尾，我看後尾看無車喎。我看無車你知喎。แล้ว我轉到對嚟嘅時候，迄個摩托就 start speed up แล้ว，就 start 走個快啊。
你走啊快，我朋友就順便 speed up 咯，對了咯。啊，特別我 friend 可以安怎看哦，本對袂到伊個哦。頭前是摩托 normal 嘅摩托，迄款老爺摩托嘅款哦，特別我 friend 哦看到 Vira 安怎對袂到。哦。你哪去？所以我人對攞上嚟แล้ว哦，就看到頭前那個有關嘅話，有厝嘅話咯。所以我人是看到有關有厝哦，迄個摩托 speed up 嘅我人看袂到咯。So the next few minutes 我就看到厝了，所以就進到落啦。然後 on the way 哦，去我 friend 嘅厝嘅時候，我人經過一個按怎講啊，一個 oxidation pond 啊，一個曬地啊。經過一個曬地，都經過曬地嘅時候，伊有一個 banner 嘛，所以我看到那個有一群人徛喺佢個 banner 嘅邊邊，你知哦。無人看到，是我一群人看到嘅。然後到尾到我 friend 嚟厝嘅時候，伊就甲我講哦，其實哦，伊迄個油脂巴後尾哦是放來。哦，就是講 A 嘅你講啊。冇，但係傳車迄間啦，伊甲我講其實迄個油脂巴後尾是放來。แล้ว我到當今啦，到今節啦是小心講咧，迄個環摩托嘅咧是拖地公還是關你媽？錯咯。哇！你想話關你媽坐摩托拜？我之前 episode 叫關你媽坐摩托拜。迄隻 Apple 嚟時，我人去迄個無簡單迄邊迄個即阿咪18年，迄個關你媽廟去拜嘛。哦。所以人常時講是關你媽錯，上人來環摩托錯人。哦，關念頂嘅呀！你講到去拜下邊伊保鏢人伊派嚟錯人出去啦。John 啊，即你上家我嘅 experience 嘅 daylight rally 嘅咯。成阿咩 ？Daylight rally 啦，我負責做工點正我人 rally。Daylight rally 是12點半暝就 start 啦，然後走車去咧 Bummer Estate until 3點。So 我特擺 sponsor DVD 啊 cover 嘅嘛。所以我做伊個 produce 車位，入去伊個 Bummer Estate 啦。我諗冇路走，特別伊去看車咧 ，driver 講，伊個 wing mirror 會看到開成車對我人，特別 rear view mirror 冇半行。哦，你甲我講，我變去後尾看無半行，哎呦，我驚我魔鬼藏起來，我驚我螺絲起來點是念經啊。念經，我寫 rosary 了嘛，我人跪啊，有一個牌係古堡。我人看咧古堡啊，我人會在路咧會出了。哦，誒，你看到你鬼是成個人來做就好，你看鬼啦喂？唔是，你成個有車後尾車會開後尾做啦。OK。伊 headlight 去 wing mirror 會看到，但係 rear view mirror 無半行暗蒙蒙。哦，哇，你奇怪啊！我負責做工交車，我安尼幾個故事錢啊，我錢啊，逐擺掉個咧，我冇幾長嘅。你講看，你個想到未？但係你看到你。看到咩？你看到做工嘅時嘅，because 你常常去只座位啊嘛，你做工嘅時。有誒我上即我唔敢，我咪講，我講咧我上去啊，免困。唔係，當佢講，咱個內 episode 噶嘛，咱個講笑喺度別記啊。我咧，我家己一人大去樓梯啊，蹦蹦啊。你拍電話。我講啦，我講。哈，講。我顧一擺咧，我是帶我人 online 嘅朋友啦，一個 forum 嘅朋友，甲了去 camp 咯，所以我人做一個那個嗰隻中國嘅款嚟 camp 嘅款啊，所以去瓜拉斯蘭莪咯。OK， 所以我人帶人去瓜拉斯蘭莪後，แล้ว我人嗰隻瓜拉斯蘭莪係在迄個Malaysian Nature Society 嘅 camp 哦，伊嗰隻外口一個土地公，你知哦。所以我人去嘅時候，一人土地公嘅迄個廟，所搬去啊，所以我人唔知安怎，所以我人在邊啊安怎拜咯。OK，
所以邊一排哦，所以有兩個 incident。頭一個 incident 我 as usual 我做我人嘅 games 啊，icebreaker 啊，物件แล้ว過後，แล้ว阿妹就是我做 barbecue 咯。所以做 barbecue 做緊一半嘅時哦，頭suddenly哦，紅險一間 camp member 啦。suddenly 哦，搏多冇事就係哦。伊唔是老細喎，伊是講我伊搏多那個有烘嘅話，安怎成個金配隻就做 B 嘅呢？所以安怎本好啊？伊不是伊拗伊那個搏多有烘有下面嘅話，แล้ว所以我就遲疑咯，แล้ว佢哋又見到啦，แล้ว一見我กันแล้ว哦，迄時哦，一見我กัน camp member 就嚟咯，本身就發咯，一見就講看到樹長邊啊，然後一個紅邊啊，那個骨頭邊邊嘅物件啦，แล้ว一見就講哦，伊聽到那個有幾個講話講要走啊，那啲物件嘛，所以我就冇我 I mean。I'm pretty much atheist 啦，但係我對呢塊物件我半塊 sensitive 啦，所以我就講冇啦。I mean 我是 very practical about it 啦，所以我就講冇啦。你看你唔買蝦別人啦。所以我舊我嗰一間朋友我就講，今日我哋去吹拖地公，去拜拜啫，報備啫。So the other side，伊迄個 committee member 伊人就送伊去 hospital 咯，所以人去拜咯。所以人走，吹甲伊半甲伊迄個瓜拉斯人咯，迄個town 那邊就係哦，所以人去到了，人去拜咯，去拜夾一個小雞，人去拜去撥杯，我一撥杯了呢，夾到聖杯呢，電話來了，電話卡來講 hospital， 人講哦，伊無事了，可以過節咩？第來出了。哦。แล้ว到尾哦，伊人甲我講哦。伊迄時伊人直接 hospital 啦，伊直接迄個 hospital 哦，迄個 doctor 聽講伊安尼款嘅情形過後哦，伊頭一個哦，伊 doctor 問伊哦，跟他說很對啊。Yeah。所以that means 唔是我人頭一 group 咯，是常常發生嘅物件咯。然後迄時我估唔知死就知哦，我估唔知死啲咩我諗 plan 嚇。醫生 already suspected 啦，伊kena hantu 啦。是咯。所以迄時我估唔知死都知哦，阿妹哦 ，because 我迄時我有準備了誒，所以我迄時我阿妹有準備有game 咗誒，所以我知有安尼塊物件，我都甲人講 ，OK， 你人伊咧會使，我迄時我準備我夾一部嘅機回來，所以 OK， 大家人夾一部機，人伊是人請了。就無事咯。所以我 start 伊嘅時哦，我佫驚就知，我想到那個有物件在外口等了我人嘅款就知哦。所以人 start 驚 ，because 我人半暝伊一個 game 哦，佫是淡薄那個 haunted house 那款嘅鬼厝嘅那款嘅迄個 game 來就知哦。所以驚，所以迄邊有一個bandok安款嘛，所以我坐了bandok位咯，我甲我 friend 坐了bandok位。我甲我 friend 坐了bandok位嘅時候 ，suddenly 哦，都看到灰哦來一個鬼呀，所以那個 firefly 嘅款啊，firefly 呢飛掉來，飛，然後飛到我頭頂，然後我係 feel 到我隔壁我朋友哦，伊 suddenly 伊無穿褲就知哦，就赤腳就知哦。So because 你就知哦，伊迄個 set up 哦。伊迄個 camp 嘅位哦，是根本無可能有 firefly 入來嘅。because firefly 是住迄個river 嘅邊啊，馬路有嘅嘛。所以我 friend 就嚇個半暝，伊就看到啦，伊就驚個半死。我看到我反而我那個安心真濟，你知無？所以我是相信講，伊個土地公咧，伊派物件無，伊家己來。like in the form of firefly 嚟看我人安怎嚟 make sure that everything 平安。OK 啦，我問你是特擺去是 before 一半時，我們是去拜嘅土地公嘅冇 because 即擺是做物件嘛，做 event 嘛，古早我人是去邊困嘅嘛。所以我人，所以即擺是頭一擺我人阿妹做 event 做物件嘅，所以我人咪會去拜咯。啊，冇古早係指平時我就是冇去拜嘅嘛。
我古早我常去瓜拉斯兰，因為我帶 student 去做 camp 嗰啲物件嘛。แล้ว another thing 反而哦，有人講係咪啊？人蝦死人啦。反而哦，我迄個 camp member 有人看到有類物件，有人反而家己驚到半死 ，actually 是人做嘅。所以我有一個朋友，伊無小心，因為我夾迄個那個 lantern 的話呐，lantern 我夾 lantern 嚟那個嚟做迄個 atmosphere 啦。所以我係 friend 吊燈啊，吊燈啊，吊成個弧燈。吊燈，那個我人背過10個迄個咯。哦，吊燈 traditional 就抓了 Q 嘅成 accordion 嘅迄個啊。對。所以我 friend 做頭一個咧，伊無小心燒掉，伊無小心伊燒起來了。所以，然後我原來到尾人 camp member 甲我講有時聽人講，哎呦，看到鬼火啊！原來就是無小心燒掉迄個物件。然後 after that 我顧一聽顧較好笑是，因為我甲我朋友坐了飯檔迄邊嘛，所以我坐了飯檔，等伊人過後，然後我人馬路出來嘛。然後有啦。所以我人伊人那個一 group 啊，伊人排隊啊，咱行了過，所以伊人手搭手咱行了過咯。所以人甲伊講，你袂使看，你袂使落人看，你看會怕爾咯。哦。伊人經過時有一客人就寄報紙去，唔是我啦，特別有一客人寄報紙去。唔是你。伊落看我，然後伊落看了，伊過咧飯檔就是看到我都知喎，看到我伊估唔知是蝦米物件，會啱啊。你上古我有那個一個 dead body 在邊坐了去邊，伊嚇掉我，伊叫伊頭前迄個迄件搭波嘅迄個衫哦，叫佢衫破去嘅。叫佢你啊？是咯，叫佢你。你迄個坐嘅人細漢嚟見啊，是大漢了。because 我人是 forum 嘛，我 forum 咧，我人嚟做那個 camp 嘅話，加了就18歲咯。哦 ，OK， 所以唔是見啊。所以那個唔是加了唔是見啊嚟，我覺得加了本是差唔多 between 18歲到20多歲嘅話咯。少年家啦。少年家嘅了啦，搭波嘅。哦。你冇驚咩？後尾去那 game 啊，咪過來十人個啦，咪叫過來咪個頭我驚咯，啱咧。我當今我看這塊面，我感覺啦，我看那塊物件，我咪是看到慣了啊。although 我是 atheist 啦，我無相信那塊物件啦，我那個當然看啦，但是我本是有看到有 experience 到，所以我看了本無奇怪啊。哦，所以你冇插啊，你冇驚呀？我無驚啦 ，especially 我當今我做 embassy 我黃無啊嘛，我係拎夾黃。所以我講有喊咩？有啊咪，聽到人講個別即係近排講咩？有零啊咧，零擺嚇。零擺，對。我哋看我冇俾佢拖出嚟啊！所以講起來啦，我即間厝有物件啦，特別我當今我因為愛平安，我愛暗尖。所以我嘅我係 name card 啦，我下掉對了迄個我係彭慶妹咯。哦，你當年大條是你厝還是大啲得咯？當年我大條一個伊人叫executive hostel 啦，所以伊人夾一個迄個款舊厝啊，那個邊咧迄款老厝，colonial 嘅厝啊，所以伊夾來夾出來咯，夾一間厝夾差唔多8間房間，然後這是你做工學 provide 你啦，做工 provide 你。冇啦，我做 embassy 除，我是伊人嘅個人啊，冇我是冇得開物件。阿咪得落去吹對。我that means 除非unless 我是伊個人啦，冇得開物件。แล้ว你這是你比較做工 embassy 教你大下邊嘅啊？冇，我是家己用家己鐳海。If 是 embassy
if 是 embassy from 伊個國嘅車路回來嘅話啦，伊是就包路大，包路嘅驚類驚啊，車啊，可以物件咁樣。少。OK， 然後隨佢包場講幾下，冇講到過誒，日本驚。我甲你講一個哈，好，伊講話特別就驚啊。這是走車嘅啦。這是rally 去 Palm Oil Estate 嘅嘢啊。我特擺我有對人啦，特別我參加伊TV 嘅 crew 啦，伊屬於伊嘅 OB van 啊。然後入去 estate 啊，你若是無車就真啊危險。危險。幸福啦，你未對啦。我幸福嘅。了。即個愛笑嘅啊。即個歡啊嘅 photographer。magazine 嘅，伊好朋友甲伊 TV crew， 所以伊同幫伊人去坐伊 OB van 後尾嘅位咗，迄度我人叫背景啦。我人after stage 5啊，我人就下去伊Palm Oil Estate內面有啥有 garage， 啥一個 shack 安尼，地搭咧，互伊人啉啊，所以我人下去啉啊。我下去啉嘅時，有一個伊毋是 driver， 伊是 navigator， 伊人伊行來，伊來坐甲我人，所以我人罵伊甲伊講。你唔去走車，伊講無我人嘅車歹了，未行了，所以啉茶講話歡喜流著。然後啉了我人咪是個 continue 咯，幫伊去咧 garage 位咯。我人到 the next stage， 伊 OB van 嘅 driver 佢來解 producer 講，迄個背景啊，有人知啊。無，伊對我人特別睇下我人到這邊吹無啊。我胖記，你知蝦米事哦？伊選了，伊坐伊後邊後尾伊無冚伊門好事，伊門開門喎。伊落去落工哦。所以 producer 甲講，人特別對伊去吹伊 ，because 你若是。伊若是吹無啊，有大代志 ，because 伊 not authorized to 坐 OB van 呢，你人去吹死咯，人可以坐啊。伊若是有啥物代志，咱 liable 就，所以人嘛是對去吹伊咯。就是伊人看伊慢，伊就想了啦，伊慢爬出來去迄個，你知咧 estate 嘅路邊啊有一個 big ditch 嘛，係嘛？龍崗呢咯，所以伊點講啦，我要吹這個 navigator 就，伊人問我蝦米事咧？伊講我跋倒會點聲，伊導龍我也無我死了，迄個龍崗有水，伊著我起來，所以 driver 你看我看你，特別唔敢講半項，帶伊轉去，互伊去吹。first aid 嘅 crew 就，伊 driver 來細聲來甲我講，伊點要吹這個 navigator， 我係 navigator 去後尾嘅位嘛，係你個來位，就走我人飲茶，伊看我都亂呀，你知蝦米事喎？伊講伊車歹了未行蝦米事？伊個 driver slam 伊個 car into one of the pump oil， 哎呦，pump oil 啦。A driver 無着傷，tapi the side of the navigator all smashed in, and this navigator died on the spot. Oh my god! And yo! 我面茶，yo! 背景我講伊抬起來 ，Oh my god! From the ditch 啊！ Wow! 即係啷拍球時本無啦，三個下面物件無相啦，成個 normal 片。無相嘛 ，because 我人對伊 race at the back 嘛，我人對die accident 嘛。我人搞架伊 that stage checkpoint only we learn of the accident。哇！我甲你講真正響呀，我人甲了去探伊啊。去sungai besi funeral home 啊。
伊邊啊一邊到了 smash 到了伊，真正危險啊！喲，到了走車誒 community 玩個好朋友到了嘅嘛。哈，哇，那刺激啊！講話講笑嘻嘻哈哈就。At least 你唔知咯。Sometimes you feel the consolated I mean 啥，伊 comforted that comforted that 伊個嚟個 long time 啫，喏哈喏。嗱，伊歡喜無成啊。無 suffer， I mean OK 啦 ，move on 啦，伊無成講，你個 help 人，個 help 你朋友，你特別。背景。伊 report 啊，講係 he died on the spot。哦。Maybe 唔知個 ，maybe 伊個佢唔知本 actually。你講 sometimes 是唔是人伊成掉啊，伊掉台啊，掉 kill 啊，嗬 ，from 伊 impact 啊時，伊個佢唔知講伊個佢死個，伊知講伊車未好死嘅。是人講啊，伊 the reality has not hit him because it's so sudden，喏。所以 that's why 咧背景點就講我要隨伊，我要解講感謝，嗬，伊求啊。哇！我問你，這個是背景播到出來是 after 浪念地了啦，是唔是 ？after 浪念 No, it could be between the time of Walang Limtek to Walang arrival there because Walang 唔知嘛。我都冇想下咯，特別你講你是你背景唔是坐個浪上一頂嘅車咩？冇想下。冇背景坐去 OB van the outdoor broadcast。我係。看白的車。啊，你有冇問你你以前浪念地做隻念地嘅時候，伊浪架走個了嘅時，一個你 navigator 安怎走呢？伊是留到嗰邊是對別人嘅車。我留伊嗰邊 because 伊冇坐到我人嘛，我人嘅車冇位了嘛。嚇！咧伊到地磅到會等啊。伊就要等我。唔知你gerai。等伊 crew 嚟坐伊咯。I see。哇！我真聽到我講幾個事，我講你成日講我聽到講嗰隻浪車咧，伊拍電話叫伊嘅朋友嘅嘢，something 我落歌去買啊，係時你個冇想到這個事。我想到，特別我想了啊，我看伊去伊嘅觀察看到真係響啊。哦。特別 at least 你安心講伊個個浪留住啫，嚇。佢講笑啊，佢講啊，伊參了啦，伊若是 victory dinner， 伊無攤起 podium 啦，係咪嘛站。哦，講伊車歹數。伊講伊車歹，伊車袂行，伊車歹了，袂行了。哇！車a lot of the time 啊，伊 engine burn out 嘅嘛。所以本唔是 uncommon 啦，車牌本唔是 quite common 啦，咱冇去介紹。It is a very common occurrence。哇，驚人 OK， 哇，驚這comfort這講嘅嘢驚嚇驚嗰啲嘢我同你講嘢真嘅，伊講嘅嘢 imagination 都嚇掉。講緊冇顧慮行。伊真係真 detail 嘅所以我變到 because 伊本身嘅經驗，所以講真 detail 就甚至講哇刺激喎！成日新都講你啱嘅嗬，一件啱嘅，當時到車講伊拍別多嘅一件，伊你啱嘅咪是驚，係你咪是驚。BD 嘅點先？哇！好嘅就係我今次你教我 share 啊，教我 share 嘅今次嘅幾個故事是真正好聽。你後尾嚇當今晚是12點幾啊嚇，嗰19個人聽掉，嗰到19唔是聽19個人看掉，到啲 YouTube 有一個。OK， 感謝。咁我情緒佢講驚唔敢講鬼啊，伊別亂啊講。冇會驚個別講過，情緒都小笨笨啊嚇。你知話我冇你食農業嘅。鹹啲爭紅菇，我食冇驚啊！食燒嘢，食咗熟了嘛？食咗熟啊！對曬，把隻會講嘅時候，佢去食紅菇先，食紅菇啦，個人講啊！你冇食鹹啲紅菇哦？不，我是個食本那個本咧就辣啲。
啊，較鹹的哦，鹹香。OK， 感謝各位聽眾收聽，希望咱禮拜佢在季節佢來聽鬼故事，就是當一禮拜聽一道鬼故事嘅。但是講咱要聽鬼故事現場咧，要去1月3號嘅時，明年2015年希望慶祝變咧福建10年做啦，變咧福建節目做10年嘛，所以個人慶祝，咱特別來啦，有通食激咯，個通看我嘅特別嘉賓現場咯，通看了往 after that 希望個。佢簽王功夫可能簽 autograph 啊 ，OK， 即係我禮拜就幾個都出嚟，係咪嘅？誒，我當今就幾個都出嚟，我當今拍拖有冇掉項我驚，拍拖有冇掉項嘅大粒啫，喲，我真係三歲起就冇咪幫曬冇咪背啊 ，OK， 然後但是我是咁配啦，我就是只起項嘅當然，แล้ว為林咯咁謝特別嘅邊，我幫曬我想要撳配。我大早去撳幫曬時特別想撳配就對啊哈各位，感謝林，感謝撳配啦，感謝我嘅 producer 豆嘅，了解。哎呦，拜拜，拜拜。แล้วก็Happy กับ福建感謝。或者個我個上網咁樣把你幾個什麼這個都嚟講哈。OK。我看一看我是這本嘅這個新加坡嘅報紙冇就這邊講嘅嘛係。了感謝嘅報紙。夠嘅字咯。喲，報紙都嚟講下，講未了啊！我驚。你啦，我咧這位 show 都冇了過，你這年個都講10年好。OK，แล้ว講10年鬼故事。對，不到對嚟講啦，個日本鏡，感謝日本鏡。拜拜。แล้วก็老趙青子，感謝鏡呢個數青子。拜拜 ，John 啊，這個 end of this coming week 是豆嘅生日啊。哦，攞特別記隻鬼子啊。豆嘅。唔是隻鬼子嘛，應該係個隻 fruit 嘅 cake 嘛。攞隻 fruit 嘅 cake 咯，咪是隻鬼子放出來咪是 cake 咯。你係就笑應該幾好睇嘅。Brownie log。嚟成解做瓜聲，哇老。Happy birthday to you， 到嘅，冇啦，你咪唱 Happy birthday to you， 到嘅。Happy birthday to you， 到嘅。Happy birthday， 到嘅。Happy birthday to you， 大家。哦 ，Happy birthday！ 感謝。誒，特別啷聽到是已經過去啦，你是幾個月？你是11個月幾號？11個月。14號。11個月14號。14號。啷啊？啷是對多。Hello， 英國。英國中來咩？誒，英國中來，英國中是冇啲啊。Hello。哎，你頭早就來啊！哎呦，一來喲，就等了伊。你講咩鬼？我能講鬼咯。我唔得啊。我能講觀音的motorbike啊，他媽死，咁好笑。你個講鬼故事個啊？嚇，不了，我冇事啊。冇啦，我未講 hello 你啦。哦，你搞啊啦。แล้วรู้可能會講我接來第2出、第3出。未啦，咱差不多要出去食了。哦。這邊 Apple 了暗了，咱差不多要出去食了。OK， 實在會嚟講 say hi 呢啦。好啦。OK 啦，感謝你嚟。แล้วแต่ว่า講個大陸去介紹嘅日本鏡แล้วก็有7號咯，感謝7號。感謝。แล้วก็有英國中嘛，走出嚟教人學。誒，你試過講嘅嗰個故事你冇聽過喲？
無不要緊啦，等你放嘅時你甲聽啦，我甲聽啦。你未安怎會 believe，安怎會 believe？冇。OK， 安尼啦，我冇話即你告訴嘅咧，我冇甲伊講。你教人講，你教人講，你真係唔相信咧你。你教人講，你去食紅菇啊，教人講。感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。